ทนาบุญนำ เพราะว่าระบบป้องกันของมนุษย์เฮานี่ เพิ่นว่าระบบป้องกันดีที่สุด ระบบป้องกันนี่คือจั่งใด คือเปรียบเทียบคล้ายๆ กับเฮาสิสาปลาแม่ยาย กั้นคูไว้ซะก่อน เพื่อบ่ให้น้ำมันนั่น เฮาบ่ทันได้สาเด้ เฮ็ดกั้นคือคันเทียนาจั่งซี้นะ เฮ็ดกั้นไว้บ่ให้น้ำมันไหลหนี เฮ็ดป้องกันไว้ คือฮั้วเฮือนบ้านเฮานั่น ฮั้วเฮาหมู่นี่แหม ป้องกันหลายๆ อย่าง เนี่ย เฮามีธรรมะคือกัน เฮาได้มีไว้ถ้าป้องกัน ตัวป้องกันนี่ดีที่สุดก็คือ พื้นฐานของมันก็คือพวกขันติ พวกหิริโอตตัปปะนี่แหละยาย ใส่ ความมุมานะก็คือความเพียรวิริยะ ความแกล้วกล้านั่นล่ะ เฮ็ด เข้าใจเรื่องหยังแล้วก็เอามาสอนเจ้าของ อย่าเพิ่งไปสอนผู้อื่น ค่อยๆ เป็น บ่มั่นใจล่ะ ว่าสิว่าอยู่น่ะ อุบไว้ซะก่อน ผ่านนั้นผ่าน เดี๋ยวจักหน่อยผ่านไป สังเกตเบิ่ง สังเกตเบิ่งอาการ คือเบิ่ง เฮาสิสังเกตเบิ่ง เฮาสิว่าให้ลูกหั่นน่ะ เพิ่นว่าอย่าไปยุ่งกับครอบครัวของลูกหั่นนะ คันบ่จำเป็นน่ะ อย่าไปต่อยเขา อย่าไปสั่งเขานั่นนะ เบิ่ง คันบ่ไหวอีหลีเขาสิ นั่น ต่อยเฮาก่อนนี่ ต่อยก็บ่เป็นหยังล่ะ ว่าจังเห็นก็อดบ่ได้ เฮาเป็นผู้ใหญ่ เฮาเบิ่งไว้ เฮาอีหลีเด้ เพราะว่ามันเป็นคนละคนกันล่ะเด้ คนละครอบครัวกันแล้ว ควบคุมเฮา พวกอยู่นำกันนี่ล่ะ มันเรื่องธรรมดาล่ะ บ่ว่าผู้ใดล่ะ คำว่าคนมันสิเปลี่ยนไปเด้ คำว่าพ่อว่าแม่นี่ เฮาสมมุติขึ้นซื่อๆ เด้ จริงๆ แล้วพระพุทธเจ้าเพิ่นว่า พออยู่นำกันไปโดนๆ เนาะ มันสิเปลี่ยนไป สภาวะมันสิเปลี่ยนไป คือผัวกับเมีย เอ้า อยู่ไปอยู่ไปเฒ่าไปแล้ว มันละก็เป็นเสี่ยวกันเว้ย เอา มันเป็นอีหลีเด้ยาย ไปอยู่มาก็คือจังหมู่นำพวกอยู่นำกัน พี่น้อง สิมากอดมาหอมกัน คือเด็กน้อยคืออันฮักๆ กันใหม่ๆ มันก็บ่มีแล้วนั่นนะ พระพุทธเจ้าเพิ่นยังว่ากัลยาณมิตรนี่ มันเป็นพรหมจรรย์ทั้งหมดทั้งของพรหมจรรย์น่ะนะ เพราะว่าเพิ่นว่าให้พระอานนท์อยู่นะ พระอานนท์เพิ่นว่ากัลยาณมิตรนี่เป็นบางส่วนของพรหมจรรย์ เพิ่นว่าอย่าเว้าจังซั้น เพิ่นว่า มันเป็นทั้งเบิด คันบ่มีหมู่มีคณะเจ้ามันเฮ็ดยาก เฮ็ดงานผู้เดียวนี่เฮ็ดยากเด้ บางสิ่งบางอย่างมันเฮ็ดบ่ได้นั่นนะ มันต้องคอยหมู่มาจับมาหยังไป เฮ็ดไปนั่นแหละ คนเฮายังค่อยเป็นค่อยไป มันก็สมัครสมานสามัคคี เพราะหัวใจหลักมันอยู่หั่นน่ะนะ เหตุผลมัน ศาสนาของเฮาก็เพื่อให้มันเกิดความดับทุกข์นั่นแหละ เพราะว่าเฮามีอวิชชาเป็นตัวต้นมันนั่นแหละ ความโง่เง่าเต่าตุ่น ความบ่รู้เท่าต่อความเป็นจริงนั่นแหละ แนวกั้นไว้ก็พวกทิฏฐิ พวกมานะต่างๆ นี่แหละ มันสิอวดอ้างไว้ พอเห็นเฮาเห็นผิด พอมีความโมหะ หลงไป เพราะความทะยานอยาก ตัณหาของเฮานั่นล่ะ ความดิ้นรน ความอยากมี อยากดี อยากได้น่ะ จักผิดจักถูก เบิ่งบ่นั่น บ่เบิ่งคักๆ นั่นนะ คันผิดคักๆ ก็จัง โอ้ย บ่น่าเฮ็ดเลยน่ะนะ คือยังซื้อของมาแล้วแม่ยาย ซื้อมาแล้ว โอ้ย มันซื้อมาหยังเนาะ ได้ใช้หน่อยหนึ่งก็พังแล้ว เขาว่า เบิ่งของบ่ดีน่ะนะ เบิ่งของพิจารณาบ่ดี มันถึงเป็นสิ่งใดที่เฮาเบิ่งไว้ คอยเบิ่ง มีสติเบิ่งนั่นน่ะ เบิ่งพิจารณาไปเรื่องๆ ไป คอยเบิ่ง เดี๋ยวมันก็ป่องเองเป็นดอก มันบ่ได้ อาตมาก็ว่ามันม่วนเด้ เฮ็ดไปศึกษาไป รู้เท่าอารมณ์ เนี่ยมันโผล่ขึ้นยังอารมณ์เฮา ให้มันรู้ว่ามันเป็นจั่งใด เราเบิ่ง คันมันเป็นสีใจฮ้ายเนี่ย จักหน่อยหายใจเข้าไปลึกๆ เข้าไป หายใจแล้วอัก กั้นไว้ กั้นไว้ ค่อยๆ ปล่อยออกมา โอ้ย ฝึกใหม่ ฝึกใหม่ อาตมาก็ฝึกอยู่เรื่อยเด้ พอมันมีอารมณ์เนี่ยก็หายใจเข้าไปใหม่ คือยังแต่ก่อนเห็นบ่ ยายบ่ค่อยมีนั่นเนี่ย ตอบโต้ เพิ่นเอิ้นว่าคันบ่ทันได้ บางทีความคิดบ่ทันมาดอก ปากมันไปก่อนเนาะ ตอบโต้ไวๆ ลางเทื่อ นั่นแหละ คันคุยกันธรรมดาจั่งซี้ได้อยู่ คุยกันตอบโต้กันธรรมดา แต่ว่าคันเวลาให้ฟัง การฟังเทศน์ฟังธรรมนี่ บางทีนี่ เพิ่นบ่ต้องการตอบโต้เด้ แต่ว่าเพิ่นทำท่าถามซื่อๆ ถามเพื่อจุด เพื่อให้เฮาเกิดความคิดในใจเฮานั่นแหละ บางทีครูบาอาจารย์เพิ่นก็คิดหาวิธีเว้า บางทีเพิ่นก็ตัดเอาจากหนังสือมานำแหน่นั่นนะ คือยังในหนังสือเพิ่นว่าดูก่อนภิกษุทั้งหลายจังซี้นะ เพิ่นก็ตัดเอาความนั้นความนี้มาเพื่อสิมาถามคุยกับ ตอบโต้กับโยมผู้นั่งจ้องอยู่ทางหน้าล่ะ เพื่อสินำพาไป ค่อยเป็นค่อยไปนั่นนะ เฮาก็เฮ็ดนั่น มันก็บ่ได้ว่าเร็วเกินไปนั่นล่ะ บ่เร็วบ่ช้าเกินไป จริงๆล่ะ อาตมาว่ายามมีโอกาสเราเฮ็ดเอาโลด จักหน่อยมันก็เบิดโอกาสแล้ว เพียงคือว่าเบิดโอกาส ก็สิตายเบิดนั่นตั๊ว อายุบ่ถึง 100 ปีเด้ แม่นบ่ อยู่กันเบิดโอกาสจากคนไปแล้วก็ไปพักผ่อน เป็นเทวดาจั่งกลับมาใหม่นั่นนะ มาเริ่มต้นใหม่ เอาโมทนา มื้อละเล็กมื้อละน้อย พอได้เตือนสติให้ข้อคิดนำ